노력은 단순히 성장만을 의미하는 게 아니야. 단순히 열심히 해서 무엇인가를 쌓아가서 높이 쌓는 것만을 의미하는 게 아니에요. 노력은 깎아내는 겁니다. 내가 무엇인가를 얻기 위해 버리는 것이 있어야 된다는 거예요. 그 깎아내는 거에 대한 요체는 먹는 즐거움을 깎아내고, 노는 즐거움을 깎아내고, 잠을 깎아내고, 가장 힘들죠. 관계를 깎아내는 거. 그렇게 자신의 삶 속에서 모든 것을 깎아낼 수 있는 모든 것들을 깎아내는 거. 이게 노력이라고요. 뭔가를 해야지라고 하는 것도 노력이지만 의욕적으로 내가 뭔가를 참고 하지 않고 그리고 걔를 덜어낼 수 있는 거. 이게 우리한테 진정한 노력이죠. 이게 힘들잖아요.